হাদিস শরীফ দিয়া ফু ফা দেওয়া সাবিত আছে। আল্লার নবীয়ে ফু দিতা না নি? আল্লার নবীয়ে দিতা। কুনু সময় তান গেছে হুরুতা লইয়া গেলে কইতা, اللهم رب الناس مذهب البأس اشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما। ওটা পড়িয়া ফু দিতা আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। একবারে যারা কইন যে ফু ফা দেওয়া ইটা মুটেও নাই, ইটা ভুল ভ্রান্তর মধ্যে আছইন, ইটা ভ্রান্ত মতবাদ। কোরআন শরীফ দ্বারা ফু সাবিত, হাদিস শরীফ দ্বারা ফু দেওয়া সাবিত। লিহাজা হাদিসর বরকতে, আল্লার নবীর ইরশাদে গ্রামীর বরকতে, আল্লার কোরআনে করিম আয়াতর বরকতে ইটা যুদি কমি যায়গি, তে ইটা দি পড়িয়া ফু দেওয়ার মধ্যে কুনু জাতর অসুবিধা নাই। পারবা ফু দিতা। কেউ যুদি এর বাদে হাদিয়া দে, এই হাদিয়া এগুন লওয়াও জায়েজ আছে, এর মধ্যে কুনু জাতর সন্দেহ উঠেই নাই। ফাতেহা, ইটার নাম সূরায়ে শিফা। ইটার নাম সূরায়ে শিফা, হাদিস শরীফো শিফাউল লিন্নাস। সূরায়ে ফাতেহার নাম কিতা? সূরায়ে শিফা। শিফার মানা কিতা? দোয়াই ঔষধ। দোয়াই ঔষধ। যে কুনু দিন সাতবার সূরায়ে ফাতেহা পড়িয়া যে কুনু রুগীরে খাওয়াইলে নিশ্চয়, নিশ্চয় কিছুটা আরাম অইবো। ঠিক আছে না? কিছুটা আরাম অইবো। বিশেষ করি প্রত্যেক দিন ফজরর নমাজর সুন্নত পড়িয়া এক বোতল এগু হান্দাত রাখবা মসজিদো আইবার আগে। ফজরর নমাজর সুন্নত ঘরো পড়াও সুন্নত, ঠিক আছে না? ফজরর নমাজ পড়া এক সুন্নত, সুন্নত পড়া সুন্নত, ঘরো পড়িয়া আওয়া ওটাও সুন্নত। ঘরো পড়িয়া সূরায়ে ফাতেহা সাতবার কি 11 বার সূরায়ে ফাতেহা পড়িয়া বোতলো ফু দেইন জানি। আস্তা ঘর গুষ্টি হকলে এগু থাকি পানি খাইন জানি। ইনশাআল্লাহ যতদিন খাইবা আল্লায় বড় কুনু বেমার দিতো নায়, বড় কুনু বেমার দিতো নায়। অনেক বড় বড় রুগী অকল সূরায়ে ফাতেহার বরকতে ভালা অইগেছে, সূরায়ে ফাতেহার বরকতে ভালা অইগেছে। ইয়াদ অইগেলে ই ঘটনা না কইয়া তো পারিয়ার না। বুখারী শরীফর মধ্যে রেওয়ায়ত, হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, এক সারিয়া আল্লার নবীয়ে পাঠাইছইন, বড় এক জমাত, কুনুখানো কাফির অকলর সঙ্গে যুদ্ধ করার লাগি। তে এক জাগাত রাইত অইগেলো, এক গাউত চাইলা যে, "তুমিতাইন আমরার মেহমানদারি করো।" এরা মেহমানদারি করলা না। তখন বারইয়া বন্দো গিয়া এক জাগাত তাবু টেঙ্গাইয়া তাইন তাইন রান্দা বাড়া করিয়া খাইলা। পক্ষান্তরে ই গাউত এক বেটারে সাপে কামড় মারিছে। বুঝইন জানি কথা, বুঝরা তো আমি যেতা কইয়ার। সাপে কামড় মারিছে। আর ইগু গাউর আস্তা গাউর হকলতাই বড় মুরব্বি মোড়ল। সৈয়্যিদু হাযাল করিয়া। এই করিয়ার সব থাকি বড় মোড়ল। ইগু বিচারক মোড়ল। ইটা ইহুদির গোষ্ঠী আছলা এরা। ইহুদি অকলর ইটা নমাজ পড়ইন না, ইটার মাথার ভিতরে শয়তানে পেশাব করে, অগজো। অউ শয়তানর পেশাব আলা অতা বড় বড় মোড়ল। এখন ইগুরে মানুষ আবার বেহুশ অইগেছে। বউততা তারা করলা, চিকিৎসা বিকিৎসা, ডাক্তর ডুক্তর কততা নিয়া করতে, কুনটায় কাম আয়, কুনটায় কাম আইলো না, অত তদবির তাদবিরও করলা, কুনটায় কাম আইলো না। এখন এক গুরু মানুষ এখানো জমা অইলা, জমা অইয়া আর ইয়া কইলা বুলে, "তে এক কাম করো, অউ যে এক গুরু মানুষ আইছইন, ইতা আইছইন হুনিয়ার মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছ থাকি, এরার কাছে গেলে হয়তো আমরা কুনু তদবির পাইলিতাম পারি।" বুঝলা তো? এরার কাছে গেলে হয়তো কুনু তদবির মিলি যাইবো। তো তারা এক জমাত গেছইন। গিয়া গিয়া কইছইন যে, "তুমার তানর গেছে কেউ রুকিয়া আছে নি? মানে ঝাড় ফুক করতায় পারো নি, ফু দেও নি বেমার কমার? ফু দিয়া দিয়া বেমার কমাইতায় পারো নি? আমরার গাউর সর্দার, বড় মোড়ল, সব থাকি বড় মাতব্বর, অগুরে সাপে কামড় মারি দিছে। আমরা তো হকলতার তদবির করি আজিজ অইগেছি, তুমার তান গেছে কুনটা থাকে, তে আমরারে সাহায্য করো তুমি।" অউ জমাতর বাজে কইলা যে, "তুমিতাইন আমরার লগে বেয়াদবি করছো, আমরা পারমু, ঝাড় ফুক আমরা জানি, আমরা ফু দিতাম পারমু, কমিও যাইবো, কিন্তু তুমিতাইন আমরার লগে বেয়াদবি করছো। আমরা চাইছলাম মেহমানদারি আমরার করতায়, আমরা 30 জন মানুষ, তুমিতাইন ডরাই গেলায়, মেহমানদারি করলায় না। এখন আমরা কখনো তুমার তানরে এমনে গিয়া ফু দিতাম নায়, বরং ঝাড় ফুক আমরা করমু, ইনশাআল্লাহ আল্লায় ভালা করবা। তুমিতাইন আমরারে জুল ঠিক করিলাও, অর্থাৎ ইগুর বদলা তুমিতাইন কিতা দিবায়?" ফুড়াই লইলা। বুঝছো নি? বেমার আজারর লাগি খতম উতম পড়াইলে ফুড়ানি জায়েজ আছে। কইলাম বা মেসাব অকল। বেমার আজারর লাগি, মুর্দা লাগি নায়। বেমার আজার মুসিবতর লাগি ডাক্তরে হুড়াইতো পারে, তে বেটা অকলে হুড়াইলে কিতা অইছে গেছে? ও হুড়াইলা। হে কইলো, দিমু তুমার তানরে আমি যে তুমি তাইন মানুষ 30 জন, 30 জনরে 30টা বকরি দিমু। ইটা ঠিক আছে। ও রওয়ানা অইলা। দুইজন গেলা, এর মধ্যে একজন হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর নবীর সাহাবী, আল্লাহর নবীর সাহাবী, সুহবত ইয়াফতা। আল্লাহর নবীর লগে কেউরর দেখা অই যায়, কিন্তু দিন নবীয়ে চউখ দি চাইলাইন, আর হেও তার চউখ দি নবীর চেহারা বায় চাইলাইন, ই চউখ আর ই চেহারারে জাহান্নামর আগুইনর জন্য আল্লায় হারাম বানাইয়া দিলেন। কুন চেহারা আর কুন চউখ? যে চউখ বায়, যে চেহারা বায় আল্লাহর নবীর নজর পড়ছে। কুনু ওলির নজর কুনু মানুষর বায় যুদি পড়ি যায়গি, এই মানুষর দরজারে আল্লায় উঁচা করি দেয়। আল্লাহর নবীর নজর পড়ি গেছে, লিহাজা এই সাহাবী বনি গেছইন। এখন হাজার হাজার ওলি কুতবে আলম অকল এক পাল্লাত তুললে এই সাহাবীর সমতুল্য কেউ অইতা পারতা নায়। বলকে বাদে ফরমাইছইন যে এই সাহাবী যুদ্ধত যাইতে সময় ঘোড়ার পাওর নিচে যে মাটি পড়ে, এই মাটি খানাইন্তর যে দরজা অইবো, সারা দেশর গৌস কুতুব, অলিয়া উলিয়া সারা জমাইলে ইতা কেউরর অউ মাটির দামও অইতো নায়। একজন সাহাবীর অত দাম। এরা জন্নতর সুসংবাদ প্রাপ্ত। গেলা। যাইও না, যেগুলো বেশি দরকারি না গেলে না অয়, বুয়া না, যেগুলো কইছইন, আমার সুন্দর লাগের আপনারা যে কইছইন। আর মনোযোগ দি খেয়াল করি হুনরা, আসলে খেয়াল করি হুনার দরকার, খেয়াল করি হুনলে ফায়দা অয়। বিয়া তদবির করা শুরু করছইন, কুনটাও নাই তদবির, বুঝছইন নি? কুনটা তদবির? সূরায়ে ফাতিহার মধ্যে আয়াত কটা? সাতটা। সাত আয়াত পড়ছইন, সাতবার ফু দিছইন। আর উঠিয়া গিয়া আটিলিছে। এমন আটিছে, মা বিহি কলিমাতুন, ওলা লাগে যে এগুরে কুনু না তোর সাপে টাপে কুনুদিন যেমন কামড় মারছে না, ওলা সুস্থ হাট্টা কাট্টা অই গেছে। বিলকুল তার তাইনার কুনু আসর রইছে না, সাপর বিষ বেদনার কুনু আসর রইছে না। ফু দিছে। তারা কথা অনুযায়ী খিলাফ করছে না, তারা 30টা বকরি দিছে। 30টা বকরি লইয়া তাম্বুত গেছইন। তাম্বুত যাওয়ার পরে সাহাবায়ে কেরাম অকলরে কইছইন, বাকি যারা আছলা গেছইন না, যে আমরা ওরা তারার লগে হুড়াইয়া আনছি। এইগুরে কইলা যে খাইতায় তো ইটা ইগুন জবো করিয়া আমরা দিতাম নায়। ইগুন হালাল অইবো নি না হারাম অইবো বুঝবাইয়ার না। আমরা ঘুরিয়া যাইগি, আল্লার নবীর খেদমতো গিয়া তুমি ফু দিয়া যে এই বকরি 30টা আনছো আর ইগুন আমরা খাওয়া জায়েজ অইবো না, অইতো নায়। আল্লার নবীয়ে যুদি কইন জায়েজ, তে খাইমু, আর নায় না। হকলে কইলা ঠিক আছে। আমিরে ফয়সল তো আছইন, আমরা হকলর মুরব্বি, আমরার সৈয়্যিদ, আমরার নবী, সাহেবে শরীয়ত, সাহেবে শরীয়ত, দুনিয়াত আছইন, তাইন ফয়সালা দিলে খাইমু আর না খাইতাম না। ও গেছইন, যাওয়ার পরে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে বকরি 30টা নিয়া বলতেছে। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অত খুশ অইলা, খুশ অইয়া কইলা যে, তুমি কিতা পড়িয়া তাই ইগু বেমার কমাইলা, ইটা তুমারে কে কইয়া দিল? বুলে, কুন্তা নায়, আমি জানি ইগুর নাম সূরায়ে ফাতিহা, সূরায়ে শিফা। আর আল্লার উপরে বিশ্বাস করি সূরায়ে ফাতিহার অউ আয়াতগুন পড়িয়া ফু দিছি, সূরায়ে শিফা, বেটা শিফা পাইলিছে, ভালা অইগেছে, সুস্থ অইগেছে। কইলা, আসাবতুম, শুদ্ধ কাম করছো, বেশ শুদ্ধ কাম করছো, ওলা শুদ্ধ কাম করছো। তুমি যেন বাটো, বাটিলে এক বাট আমারেও দিও, আমিও খাইমু। কিতা বুঝাইলা? বুঝা গেল, ইটা ফুফা, কোরআন শরীফর আয়াত পড়িয়া ফুফা দেওয়া, ইটা সাবিত আছে। হাদিস শরীফ দিয়া ফুফা দেওয়া সাবিত আছে। আল্লার নবীয়ে ফু দিতা না নি? আল্লার নবীয়ে দিতা। কুনু সময় তান গেছে হুরুতা লইয়া গেলে কইতা, "আল্লাহুম্মা রাব্বান নাস, মুযহিবাল বাস, ইশফি আনতাশ শাফি, লা শিফাআ ইল্লা শিফাউকা, শিফাআন লা ইউগাদিরু সাকামা।" ওটা পড়িয়া ফু দিতা আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। একবারে যারা কইন যে ফুফা দেওয়া ইটা মুটেও নাই, ইটা ভুল ভ্রান্তর মধ্যে আছইন, ইটা ভ্রান্ত মতবাদ। কোরআন শরীফ দ্বারা ফু সাবিত, হাদিস শরীফ দ্বারা ফু দেওয়া সাবিত। লিহাজা হাদিসর বরকতে আল্লার নবীর আল্লাহর নবীর ইরশাদে গ্রামীর বরকতে, আল্লাহর কোরআনে করিম আয়াতর বরকতে ইটা যুদি কমি যায়গি, তে ইটা দি পড়িয়া ফু দেওয়ার মধ্যে কুনু জাতর অসুবিধা নাই। পারবা ফু দিতা। কেউ যুদি এর বাদে হাদিয়া দে, এই হাদিয়া এগুলো লওয়াও জায়েজ আছে, এর মধ্যে কুনু জাতর সন্দেহ উঠেই নাই।